남자가 바람을 피우는 남자야. 그럼 남자가 혼자 피우었어. 여자하고 같이 피웠지. 근데 이 여자가 남편이 있는데도 바람을 피우어. 그러다가 어머 세상에 남편이 출장을 간다고 하니까 불렀어. 애인을 집으로 불렀어. 근데 아파트가 아니고 단독주택에 살아. 그래갖고 둘이 어머나 이 밤을 즐겁게 쭉쭉쭉쭉쭉쭉 하고 옷을 벗고 이제 하고 있는데 어머 세상에 갑자기 출장 간다는 남편이 세상에 와버린 거야. 지금은 대낮부터 그 지랄을 떨고 있는데 남편이 와버린 거야 갑자기. 그래가지고 너무 놀래가지고 세상에 이 남자가 어쩌냐 옷을 홀딱 벗고 있는데 남편이 막 들어온 소리가 나니까 세상에 자기 옷 있잖아 그놈을 전부 다 들고 있잖아. 막 튀어서 담벼락을 넘어서 막 가는 담벼락을 넘어서 막 이 튀어서 이 남자가 담벼락을 넘어서 막 옷을 홀딱 벗고 이제 가는 거야. 그러는데 담벼락을 넘어서 막 달려가고 도망가는데 어머 해필이면 그때 마라톤 대회가 열리고 있는 거야. 사람들이 다 같이 이렇게 달리는데 자기도 그냥 아무렇지도 않는 척이 막 달렸어. 근데 이 사람 어쨌어? 옷을 홀딱 벗고 달리잖아. 그래서 막 달리는데 옆에 할아버지가 딱 보니까 옷을 홀딱 벗고 이거 들고 막 달리는데 세상에 여기다가는 콘돔을 끼고 다니고 있는 거야. 막 달리고 있는 거야. 그러니까 이 할아버지가 아니 어쩐다고 이렇게 비 오는데 옷을 홀딱 벗고 이러고 달리기를 하네. 옷을 벗고 달려야 이 달리기가 저 달리기요 이런 거야. 이게 능청맞게. 근데 아니 그건 그렇고 그러면 골식이다는 못 온다고 그거를 그렇게 끼고 있디야. 그랬더니 아이고 소중한 것이 비 맞으면 안 되기요. 비 옷이 벗지요. 비 옷이 벗어.